오늘 여러분께 함께 하고 있는 만나양 우리 노래자랑의 심사위원으로도 수고를 해주시고, 그리고 또 배우로도 왕성한 활동을 하고 계시고, 그리고 또 가수로도 열띤 무대를 꾸며주시는 바로 그분이십니다. 오늘 여러분들과 함께 이 무대를 꽉 사로잡아 주실 분, 우리 박광현 씨가 여러분들 만나러 이 무대를 오셨습니다. 만나 뵙겠습니다. 인천이 명곡 이제 블라인드를 올리겠습니다. 4년차 트로트 가수 박광현 씨였습니다. 트로트로 제2의 인생을 살고 있는 배우, 아니 트로트 가수 박광현입니다. 바로 우와! 박광현! 이 마지막 무대만큼은 진짜 나를 좀 보여주자. 가려면 가지 왜 돌아봅니까? 반갑습니다. 박광현입니다. 가려면 같이 왜 돌아보 가려면 같이 왜 돌아보 떠나갈 당신을 붙잡을 줄 알고 왜 돌아보 찢어지는 아픔을 느껴야 하나요? 마음속에 눈물을 보아야 하나요? 사랑한다 말을 마어 유행가 가려면 가지 왜 돌아봅니까? 지나간 일들을 잊으라니요. 지나간 일들을 잊으라니요. 사랑이 무슨 장난인가요? 가려면 가지 왜 돌아보 찢어지는 아픔을 느껴야 하나요? 마음속에 눈물을 보아야 하나요? 사랑한다 말을 마어 유행가 가사 들라오 가려면 가지 왜 돌아봅니까? 사랑한다 말을 마어 유행가 가사 들라오 가려면 가지 왜 돌아봅니까? 가려면 가지 돌아옵니까?
감사합니다. 이렇게 좀 진심으로 여러분들께 처음 인사를 드리고 싶어서 좀 무거운 노래, 아까까지 좀 신나셨는데 제가 좀 무거운 노래로 인사를 좀 드렸어요. 괜찮아요? 아싸! 22회 밀양무안 만나향 고추축제. 여기 오니까 좋은 게 있습니다. 다른 데 가서 고추축제 이런 얘기 잘 못하잖아요. 여기 신나게 해도 돼, 그죠? 만나향 무슨 축제? 아, 좋아. 좋습니다. 여기 아까 제가 심사위원도 봤는데요. 올라오신 분들마다 고추를 많이 드셔서 그런가 피부가 아주 탱글탱글하고. 아, 맞나? 오빠 탱글탱글하나? 아, 맞나? 저는요 사실 이렇게 행사를 다니면 저보다 딱 한 살씩 어리다고 생각을 하고 노래를 부르거든요. 그럼 저를 뭐라고 불러야 되죠? 하나 둘 셋. 아우 이쁜이들 센스는 있어가지고. 감사합니다. 여기 우리 이제 뭐 이쁜 어머님들도 많이 오시고 했는데 제가 그 트롯 가수로 데뷔를 했는데 트롯 가수로 데뷔하게끔 한 노래가 또 있어요. 제가 처음으로 불렀던 트롯곡인데 이 노래 부를 때마다 좀 신나긴 한데 가사가 너무 슬퍼서 항상 감정이 오락가락하는 노래가 있거든요. 여러분들께 띄워드리겠습니다. 보릿고개 띄워드리겠습니다. 네. 불필이 꺾어불던 슬픈 곡조는 어머님의 한숨이었소. 아야 뛰지 마라 해 꺼질라 가슴 시린 버린 고객들 주는 내 작곡물 한 바가지 배채우시고 그 세월을 어찌 사셨소. 좁은 먹기에 그 시절 바람결에 지워져갈 때 어머님 서름 잊고 살았던 한마는 보릿고개여. 불빛이 깎아불던 슬픈 곡조는 어머님의 한숨이었어. 아이고 좋다 아이고 좋아 밀양 무안군 너무 좋다 너무 좋아. 아야 오지 마라 해 꺼질라 가슴 시린 버린 고객들 주인 배 작곡물 한 바가지 배채우시고 그 세월을 어찌 사셨소. 좁은 먼 그 시절 바람결에 지워져갈 때 어머님 서름 잊고 살았던 한마는 보릿고개여. 불빛 깎아불던 슬픈 곡조는 어머님의 한숨이었소. 불빛이 깎아불던 슬픈 곡조는 어머님의 통곡이었소. 감사합니다.
자, 이제 여러분들이 이제 저한테 에너지를 좀 주셔야 할 시간이에요. 제가 요즘 뭐 사실 뭐 좀 시국도 시국이 아닌데 총을 좀 쏠 거예요. 근데 요거는 사랑의 총이요. 알겠어요? 근데 제가 총을 땅 쏘면 어떻게 반응하시겠어요? 아니야. 하트를 보내주세요. 자, 연습 한번 해볼게요. 빵! 빵! 좋아. 내가 저기 어딜 갔더니 빵! 그러니까 이런 분이 있어. 빵! 그러니까 어쩌라고. 버텨불어. 예? 어쩌라고. 절대 안 쓰러지는데 그러지 마시고 제가 총알을 귀엽게 빵 쏘면 여러분들은 하트로, 네, 아니면 그냥 너무 기분 좋아서 쓰러지셔도 돼요. 아시겠죠? 자, 그런 의미로다가 제가 이번 경연 끝나고 노래, 신나는 노래, 우리 이쁜이 누나들 만나면 신나는 노래 한번 불렀으면 좋겠다. 이게 약간 이 고백하는 고백송이거든요. 제가 직접 작사 작곡한 노래가 있어요. 사랑의 회원가입이란 노래인데, 예, 이거 제가 진짜 보험 가입하다가 약관 동의 짜증나고 본인 인증 짜증나서 만든 노래예요. 예, 근데 노래는 신나. 다 같이 즐겨주셨으면 좋겠습니다. 사랑의 회원가입! 콩 쏜다! 아이 좋아. 저 뒤에도 빵! 첫눈에 반했죠. 당신을 본 순간 내 심장 터질 것만 같아. 지금껏 어디서 무얼 하다 이제야 내 앞에 나타나셨나요? 어디서니 누구신지 알려주면 안 돼요? 조심스레 당신에게 다가가고 싶어. 우리 사랑도 회원가입해야 하나요? 약과한 본인 인생 내 가슴에 번호 눌러줘요. 오늘부터 우리 사랑 시작해. 자, 저 뒤에 아우 좋아. 버티는 사람도 있어. 당신의 향기에 한 번에 취했죠. 내 심장 터질 것만 같아. 지금껏 어디서 무얼 하다 이제야 내 앞에 나타나셨나요? 어디서니 누구신지 알려주면 안 돼요? 조심스레 당신에게 다가가고 싶어. 우리 사랑도 회원가입해야 하나요? 약과한 본인 인생 내 가슴에 번호 불러줘요. 오늘부터 우리 사랑 시작해. 우리의 사랑도 운명이라 생각하나요? 찰떡 궁합 나와 당신 누가 봐도 우리 둘은 천생연분. 꼼꼼하게 우리 사랑 시작해. 아, 감사합니다. 또 해요? 아이 그래, 여기 뭐 고추 축제 왔는데 한 곡 더 하지 뭐. 네. 아, 세 곡 더 하시라고? 끝나고 노래방 잡으셔. 끝나고 노래방 잡으셔. 바로 오케이. 자, 이제 마지막 곡은 여러분들의 건강도 바라보고 또 저의 앞길에 또 환한 성공도 바라보고 또 우리 어린이들의 정말 무럭무럭 자라나는
이런 건강도 바라볼 겸 해서 모두가 행복하자는 바람을 담아서 다 같이 부를 수 있는 노래 발음이란 노래로 다 같이 부르면서 이 자리에서 인사드리도록 하겠습니다. 여러분 건강하시고 행복하십시오. 감사합니다. 잡은 것이 많아서 손이 아픕니다. 등에 짊어진 삶의 무게가 온몸을 아프게 하고 매일 해결해야 하는 시간도 없이 살다가 평생 바쁘게 걸어왔으니 다리도 아픕니다. 내가 힘들고 외로워질 때 내 얘길 조금만 들어준다면 어느 날 갑자기 세월의 한복판에 덩그러니 혼자 있진 않겠죠. 큰 것도 아니고 아주 작은 한마디 지친 나를 안아주면서 나는 사막을 걷는다 해도 꽃이라 생각할 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 조금씩 익어가는 겁니다. 저 높은 곳에 함께 가야 할 사람 그대 감사합니다. 건강하십시오. 행복하세요. 감사합니다. 예. 아유, 감사합니다. 아니 다음에 또 올게요. 예. 이렇게 보내실 거예요? 감사합니다. 감사합니다. 예. 이렇게 보내실 겁니까? 더 크게! 더 크게! 더 크게! 아니 그냥 일어나면 돼. 빨리 일어나. 좋다. 자, 골반 한번 흔들어 볼까? 부추 축제 왔으니까 골반을 한번 흔들어 볼까? 나나나나
꿀었던 눈물이 아직도 흘려갔던 눈물이 아직도 내 심장 속에 살아있으니 네가 원한 사랑해주지 내게 그 손에는 없지 하지만 너희도 사랑은 하지 세상 가장 감미로운 목소리로 나에게 할 수는 없지 나 가진 모든 말 다 넘쳐 가장 행복한 그 끝에서는 널 버리고 말겠어 감사합니다. 고맙습니다. 다시 한 번 더 열정적인 무대 꾸며주셨던 우리 박광현 씨에게 큰 박수 한 번 더 부탁드리겠습니다.